民生無小事，今日多關注。丹參保心茶提醒你收睇今日看點。今日傍晚落班時間，廣州市區橫風橫雨，天河區連發暴雨黃色同埋雷雨大風橙色預警信號。天河城出邊廣場嘅布展棚架瞬間被吹飛咗。新國標明確純牛奶禁止使用復原乳，講咗咁多年，終於要實施啦！以後飲牛奶質量可以更加放心啦。原來深圳街頭真係有金執㗎，潮汕後生仔喺深圳執到4斤半重嘅金條，價值成200萬嘅，佢點做呢？呢一頭正喺後山食緊草嘅小牛，居然被一條大蟒蛇生吞咗，村民嗱臨報警求助，最後頭牛同條蛇點樣呢？民生無小事，今日多關注，歡迎各位關注我哋。今晚陪住大家有雲琛琛同演文噶，多謝大家，馬上去片。今日傍晚呢，廣州市區落班時間又落雨又打風，尤其呢係天河區連發2個氣象預警，暴雨黃色預警信號同埋雷雨大風橙色預警信號啊！咁突如其來嘅大風，仲直接將天河城外面廣場嗰個布展棚架咧吹到飛起。目前現場處置嘅情況係點呢？睇睇記者林志欣啱啱回傳嘅報導啊！根據網友拍攝嘅視頻，事發地點喺廣州天河城外面嘅廣場。突如其來嘅狂風吹過嚟，風力掀翻咗多個臨時攤位，狂風甚至將一個棚架刮起，距離地面1-2米高，不停旋轉。圍觀嘅人群迅速逃離現場，有人懷疑因為避唔切被壓喺棚架下面，有熱心市民即刻上前組織營救。喺晚上7點半，記者趕到事發地點，只見現場仍有唔少工作人員喺度清理地面散落嘅棚架雜物。我現在呢是在廣州天河區天河城的北門廣場這一邊，大家可以看到我身後這裡現在是一片狼藉，而在這裡呢是拉起了這個警戒線。據一位值班保安證實，事件中造成1人受傷，已經送院治療。有沒有人傷亡？這些？有一個人受傷了。有一個人受傷？對，那個人不知道到哪去了。嚴重嗎？受傷？可能我不知道啊，那個。目前現場嘅處置善後工作仍喺度有序進行。廣東台報導。根據新快報嘅消息，天河區嘅有關部門就話啦，就冇造成人員傷亡嘅，最後都再等最後嘅確認嚇。講起流動攤販，有人可能會覺得存在佔道經營啊、油煙噪音等等嘅問題，但係亦都有啲街坊覺得呢個就係城市嘅煙火氣嚇，因為啲流動攤販都唔會喺佢屋企樓下開檔啊嘛。點樣更加科學咁樣管理流動攤販就成為咗城市治理嘅一道大問題嚇。9月15號，深圳市龍華區方面表示喺文治同埋福成街道試點劃分3類流動攤販經營區域啊，並且咧係向社會公開徵求意見嘅。擺攤合法化，各位市民同埋啲攤販又有啲乜嘢意見同建議呢？岩迪去了解過嘅。燒烤、水果、飲料，各種特色美食喺路邊應有盡有，而暖黃色嘅燈帶提醒住大家夜幕已然降臨。之前可能煙比較多，現在應該就沒有什麼煙了。晚上6點鐘之後，記者嚟到深圳龍華區白石龍音樂主題公園，喺公園門口見到有唔少嘅流動攤販擺攤經營。呢片區域有近336平方米，被初步劃分為流動攤販擺攤經營嘅疏導區。
能看到我身旁呢是有一块蓝色的标牌，上面写着是流动摊贩的临时疏导区，允许摆摊的时间为晚上的6点到次日的凌晨1点。那特别是我的脚边也能看到啊，在这个路上呢是画了一个蓝色的方框，并添上了序号。那这片区域呢就是允许流动摊贩进行固定摆摊的点位。合理是挺合理的，这里摆摊因为可以规劃到所有的攤位，就不會亂擺亂放那種，衛生都會有所改善。9月15號，深圳市龍華區發布流動攤販綜合治理新規，就流動攤販經營區域劃分事項向社會公開徵求意見。呢份意見書以文字福成街道為試點，對街道內嘅流動攤販經營區域進行3類劃分，包括疏導區、綠色、專門規劃嘅經營區域，允許符合條件嘅流動攤販喺規定時段及劃線範圍內規範經營。管控區黃色，結合居民需求同管理實際，允許喺特定時段同埋區域規範化經營。嚴禁區紅色，全時段禁止流動攤販經營，除管控區、疏導區外，其他區域原則上均為嚴禁區。有唔願意出鏡嘅市民表示，新措施有助於加強市容管理同埋疏導交通，但關鍵係要落實管理同埋巡查。同時都有攤主提出，希望規劃嘅擺攤位置唔好太偏僻。看到你人流大的地方啊，你像在對面的話，對面就沒什麼人流的話，他們劃的位置也沒有用。仲有攤販表示，公告草案要求流動攤販申請人原則上為本街道轄區居民，並且流動攤位每隔一段時間之後需要重新分級分類抽籤搖號，可能唔太利於經營。然後你說他如果現在已經是固定攤位了啊，你每半年又重新抽籤搖號一次，對我們本身在這裡做長時間的商家來講，又會有移動，又會有變化，然後我們也會同時又會損失客戶。有專家指出，政府部門對流動攤販進行精準管理嘅方向係積極㗎，但需考慮流動攤販嘅特殊性，而且要考慮正規店鋪攤販嘅利益。它是流動的，哪裡方便人，哪裡人多，哪裡產品這地方需要就到哪裡去，它跨街區、跨整個城市。固定攤販已經對流動攤販有意見了，因為他們流動很多稅費等不交，現在你給他圈了一個圈，那請問你收不收他們的費用？據悉，截至9月19號之前，市民可以向龍華區提出意見同埋建議，最終方案將通過深圳龍華公眾號等平台向社會公開。廣東台記者顏迪深圳報導。記者從農業農村部了解到，從9月16號開始生產滅菌乳，即係常溫純牛奶，只能夠以生乳為唯一原料啊，禁止使用復原乳。咁復原乳嘅營養同埋生乳有咩區別呢？市場上仲有冇復原乳嘅常溫牛奶賣呢？記者去了解過嘅。9月17號上晝，記者走訪咗廣州市區多間商超，喺乳製品貨架上面，各大品牌嘅純牛奶盒裝產品整齊擺放。記者仔細睇咗下貨架上面嘅常溫純牛奶、常溫脫脂牛奶等多款產品，所有品牌喺配料表一欄都緊標住生牛乳，冇發現有復原乳嘅蹤影。不是復原的，復原乳不會用了，現在是100%的生牛乳。咁到底乜嘢係復原乳呢？通俗嚟講，係指將牛奶乾燥成乳粉之後，再添加一定嘅水或者牛奶製成嘅乳液，主要應用喺酸奶等超高溫滅菌乳產品當中。1公斤的奶粉往裡面加對8倍的水，溶解以後變成液態的，恢復原來牛奶的這個狀況，這就叫做復原乳。復原乳的成本比較低，口感相對比較香一點。專家介紹，以前我國奶源較少，由於復原乳內儲存、運輸方便，喺一定程度上面幫大家解決咗奶製品消費嘅問題。但目前我國生乳產量已經處於世界前列，唔再需要替代品。新標準終結咗復原乳混充純牛奶嘅模糊操作，等一啲依賴復原乳嘅企業提質升級。我們本土本國生產的生鮮牛奶
大致有4000萬的一年，基本滿足。專家表示，從營養角度嚟睇，添加咗福原乳嘅牛奶經受咗多次熱加工，活性鈣、乳鐵蛋白等營養成分損失較多，口感風味、營養價值亦都會大打折扣。新規要求滅菌乳唔可以用福原乳，並唔代表福原乳唔可以使用或者唔好。例如好似酸奶、奶酪等產品仍然可以合法使用。這個復原乳，以前也有聽說過，很多年前也有喝過。這個它的工藝啊，還是沒有那麼新鮮嘛。國家這個政策是很好的，為了大家的就營養更加充分嘛。低溫奶，我們認為是優先的選擇，營養保存好，口感強，另外它不需要存放很長時間。專家仲指出，滅菌乳新國標嘅發布對乳製品價格嘅影響有限。目前多間頭部乳企均未使用福原乳生產純牛奶。展望後市，根據農業農村部市場乳信息化師發布嘅供需形勢分析，受生鮮乳去產能推進、滅菌乳新國標實施等因素影響，生鮮乳收購價有望保持穩定。廣東台記者朱天寶報道。嗱，企喺消費者嘅角度呢，就牛奶還牛奶，奶粉就還奶粉嘅，你先製成粉，跟住加水復原呢，即係其實就並唔符合大家心目當中對牛奶嘅定義嘅。買一盒牛奶，發現翻到屋企發現個包裝盒上面寫住復原乳，你一定就會有一種俾人昆咗嘅感覺嚇。嗱，一支牛奶折射嘅唔單止係食品安全同埋營養嘅問題，更加關乎行業誠信同埋消費者嘅信任嚇。所以呢個標準嘅進步，令到純牛奶啦回歸純嘅本意，令到消費者睇得明又揀得準嚇。休息一陣，轉頭見。歡迎翻嚟。近年嚟咧，因為租金問題，唔少企業選擇將辦公地點設喺相對咧比較平嘅住宅小區入邊。呢一種住改商嘅現象，雖然就為商家降低咗營業成本，但係咧就同小區住戶帶嚟咗唔少嘅困擾啊。今日咧有湛江霞山觀眾向今日關注欄目反映話，佢哋小區咧有業主將名下多套房產進行呢一個住改商嘅改造，結果咧就搞到呢個流動嘅牆體問題多多。咁具體係咩情況呢？一齊睇下。裝修好入住半年後，佢就慢慢出現嘅裂痕嘅。我房間又爆，入門口嗰度又爆，大廳又爆。我就房間又爆，大大細細10幾寸，每間房都有10幾寸。佢個裂縫係點樣嘅？有大有細，呢啲係比較大嘅，從上到下都有。業主話俾記者知，小區交付使用唔到3年，仲算係新樓。佢哋認為問題嘅根源係小區一名7樓嘅業主擅自將自己名下嘅3套房打拆貫通，然後租俾企業作為辦公場所。由於牆體被打拆，其他業主嘅屋企入面陸續有大小不一嘅裂縫開始出現。受影響嘅業主多次向小區物業住建局投訴反映，但係問題至今仍未被解決。就喺前幾日，7樓嘅嗰名住改商業主再次將佢名下嘅另一個單位進行拆牆設梁式改造，等本就問題多多嘅場面更係雪上加霜。當他下面拆了，我們這上面就裂了，他的梁柱也搞爛了，我們也搬下來。怎麼搞爛的？就是用什麼方式搞爛的？他可能是拿那個機器切的。業主仲講，7樓嘅住宅改成公司，小區秩序逐漸混亂，公司員工經常佔用電梯、車位等公共資源，仲帶嚟咗好多嘅外來人員。我哋擔心我哋小朋友嘅問題，仲有我哋個電梯啊，所有嘅維護啊、分擔啊，呢啲都係我哋業主承擔。我哋個電梯同埋所有嘅公攤電費呢，亦都係比其他嘅棟數嘅都要多嘅。9月15號晏晝，記者嚟到咗業主舉報嘅住改商單位701房門口，擺住多個快遞，仲時不時有快遞小哥過嚟送貨。喺702房門口，一門處掛住一嚿廣東傳聞嘅標識，房裡面有唔少人喺度辦公。我哋嘗試溝通，但對方以負責人唔喺度為由拒絕採訪，並迅速關上房門。
小區物管負責人表示，此事一直喺度協調處理當中，但目前暫時冇辦法確認7樓業主當初嘅拆建改造同埋204單位嘅改造對涉事流動安全造成咗影響。社區住建相關政府部門的領導都來現場，都也拿着圖紙去對的，沒有發現其他什麼問題。廣東台報導。嗱，呢一種住改商嘅大拆大件拆樓拆到砰砰聲咁啊，居民就話啲牆壁房梁都拆埋。喂，你物管唔上去睇嘅咩？入住3年嘅樓，而家樓上樓下都有啲牆壁就裂晒。咁究竟係原本開發商嘅建築質量問題，抑或其他因素呢？喂，你總要有個説法㗎嘛，大佬。而且住改商喺湛江霞山就已經合法咗啦咩嚇？咁多人出入小區，你物管又唔管下又話咩住建局社區都上過去啦，咁多部門上去，你最後有冇説法俾到我哋呢嚇？對於小區業主住改商嘅情況，物業就表示話只能夠勸阻，咁轄區相關部門又係咪知情呢？我哋繼續嚟睇。湛江霞山區海頭街道辦一位負責人表示，粵華府因為業主拆除牆體，導致樓上業主房屋牆壁爆裂嘅問題，街道第一時間協調區應急辦、區住建局等共同處理。9月16號，多部門聯合趕赴現場進行實地調查，下一步召集涉事雙方進行初步協商。而湛江霞山區住建局一位負責人確認，已經會同海頭街道社區小區物管到場勘察，已經叫停咗正在進行嘅裝修施工。由於有群眾反饋，這個裝飾工程呢，可能會影響到那個結構安全，那我們就讓那個物業呢就給他發了一個停工整改，直至到有相關的那個資質的公司對那個結構安全進行一個評定之後，才進行後續的施工。該名負責人表示，涉事單位屬於室內裝飾裝修工程，住建局主要職責係配合屬地街道辦去現場核查。至於小區業主反饋嘅牆面裂縫問題，佢哋暫未接到相關信息反饋。業主對結構安全這方面有質疑的話呢，就要去做那個第三方的檢測，就是委託一個有資質的第三方公司進行一個房屋的結構安全鑑定，來證明這個房屋是否存在問題。霞山區市場監管局相關負責人就表示，按照新規，除咗33類經營項目之外，企業係可以申請住宅住所嚟辦理營業執照㗎。不過有個前提條件。有一個前提條件，就需要經過有利害關係的業主一致同意。那麼他的企業呢，在登記的時候他要向我們登記機關承諾，他已經經過有利害關係的業主一致同意。李股長表示，目前登記信息顯示，粵華府7樓辦公嘅廣東全民旅遊公司，其登記註冊地址並唔喺湛江霞山區。為此，下一步佢哋將會派人前往現場調查處理。投訴地經營這個事情我們局需要到現場去進行核查。那麼核查以後，要根據這個具體核查情況去判斷是否存在違規行為，然後呢，我們會進一步依法處理的。廣東台報導。上個星期日，汕尾六河縣嘅村民將自己屋企嘅小牛仔放到後山食草，嚟一段時間之後，佢又諗住再去揾翻頭牛啦，結果就被嚇咗一驚啦！只見一條蟒蛇正喺度生吞緊呢隻牛，咁村民就嗱嗱聲就向呢個鎮政府同埋消防員求救啊！馬上睇睇。從村民提供嘅視頻顯示，牛仔嘅主人趕到後山嘅時候，牛已經被蟒蛇吞食咗一半，喐都唔喐。17號，記者嚟到咗汕尾六河布金村採訪，咁啱牛主人唔喺屋企，附近鄰居話牛仔當場就死咗。呢條牛沒有肯定難受啦，可能要幾千塊吧。記者現場觀察，事發地點位於布金村後山上面，距離村民房屋嘅直線距離唔到100米。
在我身后这里就是布金村村民的住宅，虽然说离事发点比较近，但是在后面的这个后山上也是可以看到植被是非常茂盛的。往前面一点点，这些草的高度就是可以达到1人高。蟒蛇它有的还是很少见过，很少见啊。就是那个比较那个毒的蛇就经常有的，就比較小一點。河田鎮政府嘅工作人員介紹，當日佢哋接到村民嘅報告之後，迅速安排鎮消防人員趕到現場，將蟒蛇活捉。消防隊對該蟒蛇進行抓捕，當日上午將蟒蛇安全放生至火山站森林保護區，該地方距離發現地10公里左右，且遠離村莊、農田，植被茂密。據了解，六河縣係當地重要嘅生態功能區，野生動物種類繁多，但此前並未發生過蟒蛇捕食加速嘅事情。蟒蛇的性情相對比較溫和，不會主動攻擊人類。它是夏季、秋季這個高濕的季節出現的頻率比較高，都是出來覓食的。在今後的工作中，我們來探討推進這個野生動物致害保險，通過保險賠付減少村民的財產損失。林業部門提醒，如果喺野外遇到蟒蛇，應該要保持安全距離，並及時撥打110、119報警。廣東台記者黃則空汕尾報導。歡迎翻嚟，繼續係我哋嘅15雲微變化就在身邊系列報導。嗱，如果大家身邊亦都有一啲類似嘅15雲微變化，可以喺米豆 APP 同我哋分享，採用有獎。辦賽事就係辦城市，唔少街坊都發現啦，我哋路口嘅人行道闊咗啦，種植嗰啲花都靚咗嚇，甚至咧轉個彎呢就有慢跑徑啊，運動就喺屋企門口啊。咁除此之外咧，仲有公共交通亦都係迎嚟變化㗎。咁其中深圳灣口岸周邊嘅公共交通接駁，近期咧已經係基本完成換新升級，有幾便利呢？睇睇。過去呢，這個深圳灣口岸出來的交通整體是比較混亂的，標誌標牌不清晰，交通擁堵嚴重，非法拉客的也比較多。如今深圳灣口岸周邊換新升級，道路平整通暢，標識標牌提供精準指引，錯落有致嘅景觀綠化增添活力。同時，公共交通場站面積擴容10%，科學劃分出公交、旅遊巴士、網約車、巡遊出租車4大功能區域，有效實現咗分流。設置了絲滑網約車系統，只有接單的網約車才能進場等候。在升級改造後呢，這個深圳灣口岸周邊交通擁堵得到了有效的緩解，市民出行更加順暢，這也為15運往返深港觀賽的觀眾提供了便捷的通行保障。此次升級仲增設咗1350平方米嘅連廊，旅客通過連廊可以來往交通場站與口岸之間，避免日曬雨淋。這是剛建立起來的，不曬太陽了。原先那一段是有太陽的，對我們這個旅遊的人這方便了。做太陽的、做雨的挺好的，搭的這個盤很漂亮。而喺冇幾遠嘅人才公園二期，喺舊年11月開放，係15運馬拉松賽事嘅重要觀景節點。呢片區域曾經係閒置荒地，如今已經蛻變成為綠化率超70%嘅城市中心綠肺。功能佈局豐富多元，包含兒童遊樂區、籃球場同足球場。今年更新增咗智慧運動房，為市民帶嚟更具科技感嘅運動體驗。一個體感遊戲，然後它通過攝像頭來感應到人的一個運動情況。這是一個松鼠競賽車，讓我們這個運動更加有趣。這是一個減負機，我們人才公園2期總共有30多套一個智能健身器材，歡迎大家過來運動打卡。當前深圳市南山區正從環境、交通、市容等10大方面提升城市品質。我們通過居民意識創新模式，劃定36個規範經營點，引導流動攤販有序經營。既保留了煙火氣，也提升了市容秩序。在非機動車治理上，新增入園入企停放點30處，小區內停放點151處，並在地鐵口、商圈等區域增設近2000個停車框。
廣東台記者蔣宏業深圳報導。我哋經常都會講啊，喂，行咁快有金執咩？嗱，近日啦，對於一位深圳嘅哥哥仔嚟講，佢真係有金執啦。佢喺路邊執到一嚿啦，重2000幾克嘅金條，足足超過4斤半重嘅。哇！呢輪金價咁鬼貴嚇，呢嚿金條嘅價值成200萬啊，真係發達啦。不過呢位年僅17歲，啱啱嚟深圳打工嘅後生仔，真係好嘢，馬上將個金條交俾咗警察叔叔啊！咁啊呢件事呢2日衝上咗熱搜，今日咧我哋終於揾到咗呢一位啦拾金不昧嘅哥哥仔，馬上睇睇。大概就這麼大一條，跟那個小油條差不多，很明顯。但為什麼別人也沒看到，我也不知道。眼前呢一位身着住黑色 T 恤嘅歌姬，今年啱啱滿17歲。舊年開始從潮汕地區嚟到咗深圳水貝一間售賣珠寶品嘅店鋪打工。小姐回憶講，自己喺9月13號晏晝上班送貨嘅途中，突然發現路邊有一嚿金條，而奇怪嘅係根本冇人執。就非機動車道上面嘛，應該就是電動車騎過去掉下來的。當時那個黃金外面有包裝嗎？沒有，什麼都沒有，就一塊黃金沒了。金條上面有馬克筆標識住金條嘅總重量為2267.83克，按照17號深圳水貝黃金價格每克842蚊嚟計算，呢嚿金條嘅總價值超過咗190萬。沒見過這麼大塊的，然後拿起來重量感覺對了，東西不是我的，撿起來就給交警啦。小姐講，當時佢諗都冇諗，就即刻轉身將金條交咗俾喺馬路對面執勤嘅交警叔叔。好快，網上交警手拎金條執勤嘅畫面就咁樣衝上咗熱搜。在疏導的過程中呢，突然有個群眾跟我反映說，他撿到一塊金條，然後我還很愕然，已經對講機呼叫我們總台了，要讓總台叫派出所過來這邊幫我們協商一下，然後在我們等待的過程中，其實那個失主也回到現場了。為確保呢嚿價值成200萬嘅金條真正物歸原主，民警要求核實失主嘅身份信息、購買信息，甚至調取監控，反覆確認金條丟失嘅過程。最後面我們也稱了那個重量，的的確確是如它單據上面的重量一樣的，也是這個2267.83克，後面就還給他了。同時，失主亦都向好人小姐表達咗自己嘅感謝。小姐老細講，自己有咁好嘅員工，一定會對佢作出嘉獎。點個讚，對，這個非常好的體現了我們店裏誠信經營的一個價值觀。然後也希望通過這件事情，讓大家堅信堅守誠信是件非常有意義的事情。廣東台記者顏迪深圳報道。前日有廣州荔灣區嘅街坊向今日關注報料話啦，佢哋小區嗰條路嘅路燈起好咗就有9年啦，咁但係好似擺設一樣，從來冇着過嘅。咁而家喺路上嘅車就越嚟越多，夜晚黑出個門口就黑麻麻，特別牙煙啊！嗱，具體情況呢，林志欣去睇過。視頻當中係廣州荔灣區位於金鐘西關海小區同保利天郡小區之間嘅老關路。每到夜晚，呢條路都係黑掹掹㗎，好似陷入咗冇電嘅狀態，路況根本難以睇清。陸陸續續，我哋住到嚟呢度都有9年10年啦。兩邊嘅樓盤嘅挨住路邊嘅燈，同埋呢一市政呢個燈，一路都係晚黑黑掹掹嘅，所以一到晚黑我哋散步行到呢度好危險嘅。比較暗嘛，不亮，燈光還是比較差。業主表示，因為周邊小區車輛持續增多，該路段通行車輛大幅增加，並且晚黑冇路燈照明，車主揸車出行同埋行人行走嘅時候都容易產生安全隱患。如果因為個燈光唔夠，好容易就錯過路口啦，或者係有行人佢唔知道呢度，即係忽視咗呢度係一個車場嘅出入口嘅時候，作為車主嘅話呢，可能都會同行人發生一個碰撞。
記者晚上嚟到2個小區現場，發現該路段僅周邊零星商鋪以及遠處大樓廣告燈散發微弱光亮，路燈均未點亮，道路難辨。此外，保利天郡小區臨江路段路燈同樣唔着，金鐘西關海小區正門同埋北門區域亦都一片漆黑。嗱，這裡全部沒路燈。隨後，記者向金鐘西關海小區物業詢問情況。歸街道管，因為他那個是屬於私人路。廣州荔灣區住建局回覆今日關注表示，此路於2014年由廣州市麗港南灣房地產開發有限公司修建，於今年8月26號完成移交手續。目前該路已納入荔灣區中山路以北片區道路基礎設施治理工程，但路燈點亮時間尚無定論。針對過去9年路燈唔着嘅問題，記者都聯繫開發商了解情況。但是我也不清楚，能找得到就是知道這個問題的人嗎？不可能啊，當時很多同事都已經離職了。該負責人表示，目前項目僅剩佢一個人，對此事並唔知情。廣東台記者林志欣報道。歡迎翻嚟。尋日喺甘肅一間職業學院咧，有一名女生喺宿舍裏邊被擔架抬走。佢唔係病咗，而係有咗，而且仲生埋出嚟添。第一時間呢，議論就紛紛湧現啦。有人就話咧，呢個女生咧分娩之後咧身亡啊，咁啊官方就馬上辟謠啦。尋日有網友發視頻話，甘肅省農業職業技術學院有一名女生分娩之後被擔架抬走。對此，學校工作人員回應媒體表示，大人細路都平安。這個人多好的這個人絕對沒有治，都好的大人，小孩都平安。家裏人過來之後，在醫院治了，現在各方面就差這個事。學校表示，目前呢一件事仲喺調查中，個人隱私暫不方便對外通報。宿舍咧就係公共嘅居住空間嚟，佢唔係產房，佢缺乏基本嘅消毒同埋無菌嘅操作條件，咁所以喺宿舍分娩就好容易出事㗎。嗱，正係因為咁呢，呢一件事背後有一連串嘅疑問就浮出水面啦。點解直到細路仔出世，女生身邊都冇人察覺呢件事呢？學校嘅管理係咪存在疏漏呢？宿舍嘅日常檢查同埋健康關懷等等嘅機制係咪落實到位呢？嗱，雖然咧學校佢就唔係學生嘅監護人，但係對於學生嘅身心健康，佢係有一定責任嘅。呢一類事件嘅發生，或者係反映出呢一啲高校喺對學生身心健康嘅保障同埋關懷上咧，係仍然存在盲區嘅嚇。好啦，關注其他方面啦。嗱，而家生態好咗啦，唔單止山區農村多咗野豬，連堂堂嘅江蘇省城呢一個南京市區，亦都係出現咗野豬㗎。近日居然係有唔少嘅遊客啦，自發去投啊同埋撫摸嗰隻野豬啊，簡直咧將頭野豬啊當成咗 Hello Kitty 喎。唉，野豬戰鬥力驚人啊，怕唔怕㗎？睇睇。最近有江蘇南京市民反映，喺當地唔同大道有野豬出現，引發唔少遊客圍觀、投餵，甚至撫摸野豬。野豬是自然的，不是我們養的。我們景區也是一個生態區啊，有一段時間控制住了，但是目前沒有去抓野豬的這項工作。目前為止還沒有出現過殺人的情況。工作人員特別提醒，野豬具有一定攻擊性，國內已經發生過多起野豬襲擊人造成傷亡嘅事件，絕對唔建議投餵同埋挑逗野豬。嗱，而家啦，猛獸的確距離我哋嘅生活咧就越嚟越近啦，但係咧就並唔代表啲猛獸就唔猛嚇，所以咧都係離佢哋遠啲比較好啊。即係而家有啲人咧中意萌化呢一啲野生動物，喂，佢噬你一啖嘅時候，你仲會唔會覺得佢好得意呢？即係唔好話啦，勸你又唔聽，被咬咗你又呢度投訴嗰度控訴，要揾人賠錢俾你先得㗎。冇錯啦，做翻個聽勸嘅成年人，唔好做巨嬰。嗱，而家我哋廣東嘅小學咧都係唔收教輔費嘅，但係河北邯鄲有學校咧收咗2790蚊嘅教輔費，而且係冇明細㗎喎。咁啊，做家長嘅難免質疑啦。點知呢個質疑發出之後，就並未引起學校嘅重視，反而係接到咗老師嘅警告喎。睇睇。
9月15號，河北邯鄲廣平縣一個家長話，細路仔就讀嘅高中要求收取2790蚊教輔費，認為收費過高，而且未公開明細。結果，該班主任直接喺微信群裏邊回覆各位家長，有時電話溝通，唔好喺網絡上邊發信息同不當嘅言論，以免影響細路仔以後返學考研、考公、考編等。此舉引發唔少爭議，質疑老師恐嚇家長。要交的這個校服費和書本資料教輔費都是自願的，交這個收費是直接交給書店的，我們不過老師手裏邊不過1分錢啊，交的錢全部都是這個自願交的啊。對，這個學校統一收的錢，老師有時候他也不知道這裏邊都包括什麼，因為這個錢是學校的新華書店收的。事件引發關注之後，當地教體局隨即調查通報。經核實，該校教輔徵訂費用按自願原則收取，個別老師用詞不當，引起部分家長不滿，已經責成學校嚴肅處理。家長就問個2700幾具體係買啲乜？班主任都懶得去解釋，直接兜過咗問題，開始解決提出問題嘅人。橋唔怕舊，最緊要受啊！鬼叫呢細路仔係家長嘅怨勒，所以一擊即中。而呢一份通報，我覺得咧寫得極為之周全啊，可以視為咧係當下文書嘅優良範例。即係個個字你都識，但係連起身睇咧，就真係好似喺度觀賞緊一出黑色嘅幽默劇啊！當班主任講話影響考公考編呢句話嘅時候，自願嘅原則就唔存在啦，變成咗要家長好好咁思考下細路仔未來嘅命題啦。教育啦係國家之大事，學校咧係傳授道理、解答疑惑嘅神聖之地。但係喺呢件事入邊，我哋睇到咗啲乜嘢呢？其實就係學校同家長講咗7個字：乖乖地，唔好多事啊！好啦，再嚟睇下大家知唔知咧？其實呢個玻璃酒樽有時係會爆嘅。雖然呢一種情況好罕見。山東濟南有位燒烤店嘅女店主咧，就喺搬啤酒嘅時候遇到咗爆樽，啲玻璃渣咧入晒眼，治療費都要使大幾萬啊！邊個嚟到負責呢？睇睇。我對象當時搬過酒來，往冰箱裏邊那個涼酒，這酒直接就在箱子裡面炸開，對，直接在箱子裡邊炸開了，上淚腺已經斷了，裡邊還有玻璃碴子取不出來，得2次手術，從這個位置一直劃到這，差點傷到眼球，取玻璃，整容，得個5萬，將近5萬到10萬嘛，當天4點送過來就爆了，這是第3次了。爆瓶，品牌都是一個品牌，都是一個品牌，都是一個廠家的。涉事嘅雪花啤酒回應話，廠方專門購買咗相關保險，並承諾承擔女店主嘅醫療費用。歡迎翻嚟。喺日常生活中呢，唔少家長喺細路仔咧感冒完啱啱好翻嘅時候呢，擔心細路仔身體虛弱，就會用黃芪煲瘦肉俾細路仔飲，認為咁樣呢可以補氣。但係醫生就提醒話咧，呢一款睇起身滋補嘅湯水，如果飲嘅時機唔啱嘅話呢，反而會適得其反。你唔同講講啊？小朋友感冒發燒之後，家長成日覺得小朋友嘅身體虛，想嗱嗱臨補一補，好似黃芪瘦肉湯、枸杞燉雞呢啲補湯就成為咗唔少家長嘅首選。不過大部分街坊淨係知道黃芪有補氣嘅作用，對於小朋友感冒初愈之後啱唔啱飲就並唔係好清楚。我平時有時剁啲肉餅咁啊，放啲北芪啊，放啲紅棗、啲黨參咁樣滾蛋湯，放啲杞子幾好嘅。黃芪係補氣啊嘛，咁樣就慢慢調理比較少，因為我覺得黃芪唔知啱唔啱小朋友飲咯。但係黃芪嗰啲未試過，大人就有，大人我哋經常煲嚟飲嘅。有醫生表示，黃芪性溫並且能固表，核心功效係補氣，但係小朋友感冒初愈嘅時候並唔適合服用黃芪湯。但是黃芪因為它固表的作用，它有可能會留血在體內，所以這個階段其實是不適合用的。你等這個階段過去之後，然後如果他平時有這個問題，沒有明顯的呼吸道的這樣的一個症狀之後再去用會比較好一點。也有可能就是喝完之後咽痛，也有可能喝完之後就是腹咳嗽，或者說是反反复复會出現這樣的一種情況，就是所謂的我們說的熱氣啊、上火呀，或者是那種病後纏綿難癒啊這樣的一個情況。
除咗黃芪，家長成日用嚟補血嘅阿膠、鹿茸等藥材，對於小朋友嚟講亦都過於滯，因為兒童脾胃功能仲喺度發育當中，消化能力比較弱。小孩子的話要根據身體的情況再決定用不用特別燥烈的藥，像什麼鹿茸、魚膠啊、阿膠啊這些，其實很少有小孩子比較適合這些的。就是小孩子的話，他還是我們平常還是以健脾胃為主。醫生強調，小朋友嘅身體調理講究時機同埋對症，尤其係感冒初愈階段，盲目進補反而適得其反。咁小朋友感冒初愈或者平時想通過煲湯調理身體，應該揀啲乜嘢呢？像茯苓、陳皮、生薑、山楂這些煲湯，健脾胃，主要還是以健脾胃，然後祛痰濕這樣為主。燥熱比較重的話，那種可以加一些養陰清虛熱的，比如說沙參、玉竹、麥冬這些。然後你可以適當的加一點點生薑來輔助一下，這樣的話脾胃好了，它的免疫力就增強了，正氣就足了。廣東台記者李艷彤報道。蟲草嘅外觀，相信大家見唔少。但大家又知唔知蟲體當中咧，其實藏住一啲深色嘅物質？唔通蟲草生長嘅時候有啲泥不經意咁入咗去？有醫師就話啦，唔好睇小呢一啲物質啦。咁佢到底係咩嚟嘅呢？一齊睇下。將一條野生嘅冬蟲夏草從中間切開之後，就會喺橫截面睇到一個若隱若現嘅小黑點。呢啲深色嘅物質望上去就好似一條線貫穿蟲體，咁佢到底係啲乜嘢嘢呢？我都唔知啊，我又唔係研究。佢淨係有泥啊，定挖黑色嘅係啊？你挖嘅時候響地下挖上來噶嘛，咁黑色啊？街坊嘅分析似乎頭頭是道，但係醫師就話：呢啲望上去好似泥嘅部分，其實係可以食㗎。嗰條線其實係蟲草嘅核心成分，係野生蟲草最寶貴部分嘅消化線。因為青藏高原嘅海拔高，環境惡劣，溫差大，紫外線強。佢野生蟲草4500米以上嘅高含量環境呢，性甘，佢係積累營養嘅最主要成分。據悉，人工養殖嘅蟲草通常消化線唔明顯或者比較淺，同野生嘅蟲草存在差異。換言之，呢條消化線唔單止係優等生標誌，仲係一個甄別蟲草係咪野生嘅好方法。準備了很多的一些贈品，包括人參、紅參，還有紅棗，包括一些孢子油啊等等哈。這些禮品的話呢，來到咱們現場只要消費了，我們都會有禮品贈送給大家。廣東台報導，9月初開學嘅時候，江門台山市有滾友冒充老師，通過電話虛假訂餐嚟到詐騙商家。咁好彩啦，警方及時攔截，為事主挽回3萬蚊嘅損失。呢一種老舊騙局，話我哋報導過好多次㗎咯，點解仲有人上當啊？睇睇。9月開學冇幾耐，喺江門台山市做餐飲嘅黃先生接到咗一名自稱某小學老師嘅電話。小學老師，然後呢就連續要訂3天的餐，然後每天我看他每天訂的數量也不少，然後我就接下來了這個單子。然後他就給我說他有事，讓我去添加他學校裡面一個叫林主任的 QQ，然後讓我跟他詳談。跟住，林主任表示每日都要訂米粉同埋佛跳牆，其中佛跳牆只能夠由佢指定嘅餐飲商家預訂，並委託黃先生先行墊付備貨費。林主任呢先係發嚟咗一張佛跳牆嘅餐飲直銷 QQ 號，然後呢又發嚟咗一張偽造嘅轉帳截圖，讓黃先生信以為真。於是呢，黃先生呢按照對方要求呢分2次，共轉帳咗3萬蚊嘅備貨費。之後咧，佢就問翻個林主任話：呢個佛跳牆嘅錢係點樣俾翻佢？林主任咧就話通過學校嘅公帳轉翻俾佢，但係有延遲。但係黃先生咧諗下諗下又覺得唔對路啊。黃先生呢個時候先意識到要報警，接報之後，台山市公安局偵查中心迅速啟動反詐預警勸阻攔截機制，成功攔截到呢一筆3萬蚊嘅詐騙資金。廣東台記者蔡志祥報道。節目最後嚟睇下聽日嘅天氣情況。聽晚再見，拜拜。天氣預報由藍莓啤酒特別贊助播出。藍莓啤酒聯合中國天氣網發起中秋博月活動，
掃碼上藍妹小程序，一齊參與有獎競猜。今晚月亮有幾圓？今日關注互動禮品由中國情中秋禮嘅金九月餅提供。今日關注微信公眾號報名參與互動，有機會獲得金九月餅一盒。